전국에 아주 값싸고 좋은 물건을 찾아다니면서 바쁜 여러분들을 대신하여 부동산 현장의 생생한 모습을 보여드리기 위해 오늘 여기 먼 곳까지 찾아온 유튜브 채널 특명 찾아라 반값매물입니다. 이번에 저희 반값매물 채널이 찾아온 지역은 경기도 양평군에 있는 강화면 왕창리라고 하는 곳이고요. 여기 앞에 있는 2층짜리 건물을 보러 나왔습니다. 벽돌구조 경사슬라브 지붕 구조에 주택 면적만 해도 73평짜리로 엄청나게 큰 집인데요. 원래 가격이 4억 1천만 원이었다가 지금은 2억 원까지 폭락한 상황입니다. 뒤로 걸어가면서 보니까 작은 창고용 컨테이너 등도 있는 게 보이고요. 그리고 여기 입구 쪽으로 소나무 하나가 있고요. 안쪽으로 보면은 주택의 전면 모습이 보입니다. 이번 물건은 대지 면적이 199평짜리이고요. 땅이 약 200평 정도 되니까 최저 가격 2억 원인 것 치고 작지는 않고요. 그리고 지금 보니까 햇볕도 잘 들어오는 것을 볼 수가 있고요. 마당 안쪽으로 들어가서도 보면은 주택의 일조량이 아주 뛰어난 것이 보입니다. 태양빛을 직방으로 막고 있는 남양주택 물건입니다. 앞마당은 보도블럭을 깔아놓은 것이 보이고요. 이 정도면 겉모습 상태는 아주 훌륭해 보입니다. 드론 영상으로도 자세히 봐보겠습니다. 여기 앞에 국유지 도로가 보이시죠? 이 길을 따라서 왼쪽에 있는 마을길을 따라서 들어가면 됩니다. 이 지역은 경기도 양평군 강화면 왕창리이고요. 주변으로는 주택 몇 채가 몰려있는 작은 마을입니다. 여기 앞에 이번 주택 물건이 보이고요. 원래 가격이 4억 1천만 원이었다가 지금은 반값으로 떨어져가지고 현재 최저 가격 2억 원이 된 집입니다. 이번 집은 땅이 199평짜리이고요. 그리고 주택 건평이 73평짜리로 가격치고 엄청나게 큰 사이즈 물건입니다. 앞에 주택을 보면 1층에서부터 나무 데크가 있고 그리고 벽돌 구조의 주택에다가 위로 보면 2층에는 태양광도 있는 게 보이고요. 태양광 왼쪽으로는 굴뚝이 있는 것으로 보아서 집안에다가 벽난로도 설치해놨을 겁니다. 주택의 측면으로 돌아가면서 보면 주택의 폭이 꽤 넓습니다. 이 집이 1층만 해도 건평이 39평짜리이고요. 2층은 20평짜리입니다. 그리고 뒤쪽으로 보면 창고가 있는데 이 창고의 면적은 13평가량이 됩니다. 2009년도에 지어놓은 집입니다. 이 집을 둘러보니까 2억짜리 치고 이 정도면 가성비가 참 좋은 물건이다, 이렇게 표현하고 싶고요. 남향으로 지어놓은 집이니까 아주 따뜻해 보이기도 하고요. 이 정도면 아주 쓸만한 집입니다. 여기서 가격이 떨어지더라도 1,000만원, 2,000만원 수준이 될 것 같고요. 지금 최저 가격 2억 원이면 아주 훌륭합니다요. 더욱 자세한 물건 설명을 드리기에 앞서 구독과 좋아요를 해주시면 현장 임장을 다니는데 큰 힘이 됩니다. 감사합니다요. 물건의 사건 번호는 2023타경 3091번 물건입니다. 주소는 경기도 양평군 강화면 왕창리 269번지입니다. 매각기일은 2024년 1월 24일 수요일 오전 10시입니다. 여주지원 2개에서 진행하는 물건이고요. 물건의 종별은 단독주택입니다. 건물과 토지 전부 매각되는 건입니다. 토지 면적은 660제곱미터 199평입니다. 건물 면적은 290제곱미터 87평입니다. 감정 가격은 4억 1,300만 원입니다. 최저 매각 가격은 2억 원입니다. 입찰 보증금은 최저 가격의 10%입니다. 위성지도로 위치와 접근성을 살펴보겠습니다. 이번 물건은 경기도 양평군 강화면 왕창리에 소재하고 있습니다. 확대해서 보겠습니다. 확대해서 보면 여기 위로는 남양주시가 있고요. 왼쪽으로는 광주시가 있습니다. 그리고 아래쪽으로는 이천시가 있습니다. 좀 더 확대해서 살펴보겠습니다. 확대해서 주변을 살펴보면은 여기 오른쪽으로 남양평화이시가 있습니다. 그리고 위로는 대하섬이 있고요. 조금 더 확대해서 살펴보겠습니다. 여기 이번 물건이 있고요. 주변으로는 모두 농촌지대로 되어 있는 지역입니다. 좀 더 확대해서 보겠습니다. 여기 확대해서 보면 이번 주택 물건의 경계가 이런 식으로 되어 있는 것을 확인하실 수 있습니다. 그리고 여기 아래쪽으로 남향으로 배치된 집입니다. 토지 및 건물 현황을 보겠습니다.
토지는 대지와 도로, 지목 2개 필지가 있습니다. 면적의 합계는 199평입니다. 감정 가격은 2억 2천만 원입니다. 그리고 아래에 보면 2층과 단독주택과 창고 등이 있습니다. 현황을 보면 방이 2개가 있고 주방과 식당, 거실과 욕실 등이 있으며 2층에는 방 2개와 테라스 그리고 욕실 등이 있습니다. 구조는 벽돌 구조에다가 경사슬라브 지붕입니다. 건물 면적의 합계는 73평입니다. 감정 가격은 1억 8천만 원입니다. 사용 승인일은 2009년도입니다. 그리고 아래에 보면 제시외 건물이 있는데 철제 폴리카보네이트 지붕에 비가림막 시설과 창고 등이 있습니다. 모두 매각에는 포함이 되어 있습니다. 그리고 아래의 현황 위치 및 주변 환경을 보겠습니다. 경기도 양평군 강화면 왕창리에 소재하고 있으며 강화중학교 남서측 인근에 위치하고 있습니다. 주위로는 단독주택 및 농경지 등이 혼재하고 있습니다. 본건까지 차량의 진출입이 자유로우며 인근의 노선버스 정류장이 소재하는 등 교통 상황은 보통 수준입니다. 토지는 전면도로와 대체로 등고 평탄하게 조성된 부정형 토지로서 단독주택의 건부지로 이용 중에 있습니다. 그리고 도로는 등고 평탄하게 조성된 부정형 토지로 현황상 포장된 도로로 이용 중에 있습니다. 그리고 주택으로서 급수 및 배수시설, 그리고 위생설비와 개별난방 설비가 되어 있고요. 여기에다가 벽난로 설비에다가 태양광 발전 설비까지 갖추고 있습니다. 그리고 아래에 임차인 현황을 보면 한 명이 거주하고 있는 것으로 나오지만 말소 기준일보다 뒤늦게 전입한 사람이기 때문에 대항력은 없습니다. 문제없이 인도명령을 통해서 내보내면 되는 사람입니다. 그리고 아래의 건물 등기를 보면은 여기 이쪽에 북서울농협이 근저당권 설정을 해놓은 것을 볼 수가 있습니다. 여기 이 부분이 말소기준 등기가 됩니다. 여기서부터 아래쪽으로는 모두 소멸이 됩니다. 토지 등기도 동일합니다. 여기를 기준으로 아래 모두 소멸되게 됩니다. 그리고 저희 반값 매물 채널을 후원해주시는 분입니다. 이춘희님, 함장훈님, 권성희님, 제이님, 김병철님, 박보미님, 임송님, 영심이의 일상님, 김경윤님, 권상목님, 송원규님, 신용희님, 손현성님, 너무나도 감사합니다. 앞으로도 좋은 물건 많이 소개해드리도록 하겠습니다. 구독자 여러분께 부탁 한 말씀 드리겠습니다. 저희 특명 반값 매물을 찾아라 채널은 구독자 여러분들의 후원으로 운영이 됩니다. 지금 시청하신 영상으로 도움이 되셨다면 후원 가입을 통해 저희 특명 반값 매물 채널이 지속적으로 여러분들을 대신하여 발품을 팔아 직접 현장에 방문하고 경매 물건을 분석하고 소개해드릴 수 있도록 보탬이 되어주시면 너무나도 감사하겠습니다. 앞으로도 전국을 돌아다니면서 좋은 경매 물건을 소개해드리도록 하겠습니다. 감사합니다. 모두 살펴봤습니다. 저희 특명 반가 물건을 찾아라 유튜브 채널에서는 전국 경매 물건을 직접 방문하여 소개해드리고 있습니다. 참고로 물건 입찰을 하기 전에 반드시 현장 임장을 다녀와 보시길 필수적으로 권해드립니다. 반드시 현장에 가서 내 육안으로 확인을 해보셔야 합니다. 저희 유튜브 채널을 구독해주시면 값싸고 좋은 경매, 공매 물건을 찾아보실 수 있습니다. 구독과 좋아요 많이 눌러주세요. 감사합니다.